그래, 한번 볼까요? 편하게 대하세요. 전 평민과도 친구로 지낼 수 있다고 생각한답니다. 니알리, 당신 차례입니다. 잠시 휴식. 이것은 나의 성역이다. 니알리, 당신 차례입니다. 이번 주말에 우리 뭐 할까? 오버킬. 엑셀런트. 입장은 네 몫이야. 플레이보이.
니알리, 약속은 당신 차례입니다. 약속이니까. 오버킬. 이게 웬 서비스야? 머리가 아프군. 니알리, 당신 차례입니다. 준비 오케이야. 이게 웬 서비스야? 머리가 아프군. 계약을 이행하시오. 약속은 약속이니까. 잠시 휴식. 계약을 이행하시오. 약속은 약속이니까. 이제